Marita, Yai Edipi, Pedro Prima, Nilita Nabu, Akam, Akema, Tanazria, Nausaro, Unawari, Chamwari Mida, Maksang, Pimutabado, Unabala, Narek, Unum Pavija, Naunoi, Sitting Now, Kele, Hindu, Kalimi Lumana, Pero, Kenos, and February, Sidney Kaya, Nomadita, Kara, Metum, Yipa, Raja, Ashobi, Hindu, Mona, Kena, Gosakam, Pare, Sidney, Nero, Nigana, Oa, Nazria, Akama, Pedida, Akama, Kenta, Waska, Pedida, Alanata, Demazria, Amanaka, Panana, Casa, Pedida, Inyatami, Demar, you play in your part, nobody made enough of things of the garden. Sidney, Nero, Inanaka, or Nazria, Peter, Akaru. Pizza Marata Guru, Akama Penita, Akama, Tawaska Penita, Tanata, Demandria, Amara, Tanga, Tanana, Casano, Yatami, Dema, Tabasi, Yatami, Dema, Dema, oh, it was not programming. If anything, I don't know the thing about Chamema, it has a breaker of the book of Gare. It is not, he must never suck it again. One did God, one did not, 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 one did
Okay.
Yeah.
Yeah.
အချင်းကြာကြာလောက်ရတယ်ဘုဒ္ဓတော်အဲ့တော့ဘုဒ္ဓဘောင်းမိုးလေးတွေကိုယ်ရဲ့နိဗ္ဗာန်တကုသိုလ်လေးတွေပေါ့နေတဲ့နေတိုင်းသံဃာတော်ရှင်မြတ်တွေဘုရားပေါ့ဘုမမဘုရားနဲ့ကြီးပဲပြီးတော့ဥရိမဝါမထတော်မူကြတဲ့သံဃာတော်ရှင်မြတ်တွေအဲဒီလေအသင်္ကန်းလေးတွေကိုရရှိပြီးတော့ကတိအာနိပင်၅ပါးပေါ့ အနာမန္တသာရအတ္တမသာရတဏ္ဍကနာဘောဇနာယောဝဇ္ဇတ္တသီဝရောပါဒဆိုတဲ့အကျိုးတရားတွေဆရာတော်တွေမြဲတမ်းဟောပြီးတာနဲ့အတိုင်းပေါ့အကျိုး၅ပါးကိုသံဃာတော်များမှာတရေညွတ်လာပြီးကြောင်းကျင်းဤကသပြီးတပေါင်းလာပြီးဤကာလတိုင်အောင်ဆံညာသာသာသွားလာနေနေဆံညာသာသာပုပ်ပုပ်ပွားပွားသွားလာနေနေသာသုံးနိုင်နေရရှိတဲ့သင်္ကန်းတော်တို့ကိုလည်းပဲ အတိတ်တန်တင်းတင်းမတင်းနဲ့အပြစ်မရှိဘူးအဲ့ဒါလို့ဘုရားရှင်ရဲ့သာသနာမှာချမ်းသာတယ်ခန္ဓာလေးကအောင်မြင်လာဆရာတော်ကြီးမိန့်သွားတယ်လို့သုခောဗုဒ္ဓနာမုတ်ပါတော့ဘုရားရှင်ဖွင့်လာလို့လူနဲ့ဗျာမာသတ္တဝါတို့ဟာကုသိုလ်ကောင်းမှုတွေပြုလုပ်ခွင့်ရခြင်းကြောင့်ချမ်းသာတယ်သုခသန္တမသေသနာ ဘုရားဆုံးမတဲ့တရားတော်မြတ်ကိုနာကြားရလို့လဲချမ်းသာတယ်။သုခသံဃာသာမိတ်ကြီးညီညွတ်ခြင်းဒီချမ်းသာခြင်းတစ်မျိုး။ဆရာတော်မိတ်သွားပြီ။ဘယ်ပုဂ္ဂိုလ်ရမမဟုတ်ဘဲနဲ့တရားနဲ့တရားလူနဲ့လူမိသားစုစိတ်ဓာတ်ပြည့်ဝပြီးတော့တရားတဏှာကလောကအကျိုးသာသနာအကျိုးကိုဝိုင်းဝန်းပြီးတော့ဆောင်ရွက်နေမယ်ဆိုရင်ကိုမျိုးရွာကိုပြည်နယ်ကိုတိုင်းကိုတိုင်းနိုင်ငံကြီး ချမ်းချမ်းသာသာနေထိုင်ကြမယ်။သမေကာလတဘောသုံးတော့ချွတ်တန်တန်ကြည့်သုံးကြသည်တဲ့ချမ်းသာတယ်။ပြီးတော့ကိစ္စဘုဒ္ဓနာမုတ်ပါတော့ကိစ္စတတ္တမဒေသနာ။ကိစ္စမနုဿမရိလာဘောကိစ္စမေသနာဇီဝိတံ။ထိုင်ခြင်း၄မျိုးကိုဘုရားဟောပြန်။ ဧသောဗုဒ္ဓနာမုတ်ပါတော်တဲ့လောကမှာဘုရားပွင့်ဖို့သိခက်တယ်။ဘုရားရှင်တော်ပွင့်တော်ပေါ်၍လူတော်အများစိတ်ကောင်းထားရင်ဒီကကုသိုလ်အကုသိုလ်နဲ့ထို့ထို့ဘုံမဝအတိကြရများလားကျေးဇူးတွေ။ဘုရားပွင့်လာလို့ဒါကုသိုလ်ပဲတော့အကုသိုလ်ပဲလို့သိခွင့်ရတာ။ဘုရားသာမပွင့်ဘူးဆိုရင် ဘုသောကအာဟုသောကသိခွင့်ရမှာမဟုတ်ဘူး။ဒါကြောင့်မို့လို့သောကိသောဗုဒ္ဓနာမုပ္ပါကောလောကမှာဘုရားပွင့်သောခက်ကာလနဲ့တွေ့ဖို့ခက်တယ်။ကိသောသတ္တမဒေသနာသတ္တမဒေသနာမြတ်စွာဘုရားဟောပေါ်ညွှန်ပြအပ်သောတရားတော်မြတ်တော်ကိုသံဃာတော်များမှတက်စေဟောပေါ်ညွှန်ပြရခြင်းကြောင့်တရားတော်မြတ်ကိုနာယူမသားရခြင်းသည်ကိသောခက်ခဲတဲ့ တရားဆိုတာကနာတော်လို့ကောင်းတဲ့တရားရှိတယ်။ခန္ဓာကိုဉာဏ်ရောက်အောင်ဟောတဲ့တရားရှိတယ်။ဒါနကတ္တသီလကတ္တသက္ကကတ္တကာမနာအာတိနောကတ္တနေကမသီတာကတ္တမေကကတ္တစတဲ့အနုဘုဗိကကတ္တတွေနာတော်လို့လည်းကောင်းတယ်ဉာဏ်လည်းရောက်အဲဒါလုံးနာတော်လို့လည်းကောင်းရဉာဏ်လည်းရောက်ပြီးတော့ နေမေတော့တရားဆိုတဲ့ဉာဏ်မှာသတ္တမသာဝနသူတော်ကောင်းတို့ရဲ့ဆုံးမမြတ်စွာဘုရားရှင်ရဲ့ဆုံးမတရားတော်ဟာလူနဲ့နိဗ္ဗာန်သုံးဌာန်ချမ်းသာကိုရရှိတဲ့မြတ်စွာဘုရားရှင်ရဲ့ဆုံးမကိုနာယူခွင့်ရလို့သိခွင့်ရလို့သုံးသက်ခွင့်ရလို့ဆင်ခြင်ခွင့်ရကြမယ်ဆိုရင်ယဟန်ပြည့်ပြည့်လူပဲပြည့်ပြည့်တို့ပုဂ္ဂိုလ်တို့သည် ကောင်းသောလူလောကကိုကောင်းသောလာခြင်းဖြစ်သလိုကောင်းသောပြန်ခြင်းလည်းဖြစ်ပါတယ်။ဒါပြည့်လို့ကောင်းသောပြန်ခြင်းလည်းမီးလို့ရှိရင်ကုသိုလ်နဲ့နေသွားတဲ့ပုဂ္ဂိုလ်မိမိတို့ရရှိကြတဲ့ဘဝဘဝလက်ကျန်ရှင်လေးတွေကိုဒါနာကုသိုလ်တွေပြုလို့သီလကုသိုလ်၅ပါးသီလ၄ဆောင်၆ဓာတ်သမထဘာဝနာဝိပဿနာဘာဝနာတရားတွေကိုနာယူမှတ်သုံးသက်ဆင်ခြင်လို့ မိမိတို့ကြံရှိတဲ့ဘဝလက်ကြံလေးကိုကုသိုလ်ကောင်းမှုတို့ဖြင့်မွေးပျော်သွားကြသောပုဂ္ဂိုလ်တို့သည်နောက်ဆုံးဘဝနေဝင်ခြင်းရောက်တဲ့အခါ
ဒီလိုပြီးတော့အမြပေးဝေဖို့
เอลาตะจาวมากงแกเนี่ยตะบัดจาวลงมาเว้ยเบยหลอมีเมือกกันนี่พี่ว่าโหยีหวานะที่โหยีกูเนี่ยโมวายะกันนี่จาวเนี่ยจาวเนี่ยมาเลวะเลยอ่ะโหยีจาวนี่โหเต็งงานนี่โหเต็งงานนี่ซาวงาอัสพญาเนี่ยชะอาลุตังงาอะต้องจองปิสิเลโหอยู่นั้นเนี่ยอยู่นั้นพี่รอดาอะเมียปี้ไว้มั้ยนี่เนี่ยก็พี่รอดาบ่นี่ตะจาวโหลาพี่นี่มาไม่อีมา แต่ตอนนั้นไปตอนนั้นเจอแล้วไปไม่มาพี่รู้มั้ยไอ้นี่ก็ที่ตัวมาชี้ญาณนี่เนี่ยตัตตวะนี้ญาณญีเนี่ยมาชี้ญาณแล้วก็เจอเนี่ยตัตตวะนี้ญามานังงานมาชี้ญาณแล้วตัตตวะนี้โลกันตระกะจองตีรังตัวจากกุโลตัตตวะนี้โลตะโกมาทิ้งเนี่ยโลตีรังตัตตวะโลตัตตันตระกะจองตีรังตัวจากแล้วปกโกนี้ ยันเอาดอกพี่เราพูดดอกบ้ามุกก็กินได้กินได้จะบาดีจานได้จานได้จะบาดีตาดูอนุโมทนาขอสุนิจะบาดีอยู่เว้ยมาแต่เจ้าจะต้องกูนี่จ้าเราจะเก็บตัวรูปว่ามาติดจีดูเมียตัวจ้านี่ก็ผู้โดยพี่เราพี่เราอเมียพี่เวรเนี่ยก็จะเจ้าปกโกนี่ก็จะวิมานนี่ก็ได้จ้านี่ก็ลูกน้องก็ยังได้ปกโกชีได้เราไปโซนี่จะต้องได้ปกโกชีได้ แต่เจ้าจิตใจนี่จ้าเราจิตใจเราจิตใจเป็นสาธิยาชีได้จิตใจเป็นตัวฉันมีเสียชีได้จิตใจเป็นตัวฉันเอาไว้สานเนี่ยเอาไว้สานี่พี่ตัวเนี่ยจิตใจเป็นตัวฉันแต่เจ้าจิตใจนี่ก็อ๋อนักตั้งนักตั้งนี้เนี่ยตัวเช่นตั้งนี้เนี่ยจิตใจเป็นตัวฉันนี่กูตัวป่าวมาไปยินดีกับมาจงมันเลยพวกคนเลยเอ็งเราจีเวมีกูตัวเลยพี่เราตัวเราเลยอารมณ์จิตุลิญญาฉัน แต่จำมาแล้วนี่อเมริกาเสียเราไปยังจีโก้คุณได้บ้านพี่เราจะยึดเสียเราเมียอยู่ในตั้งนานแล้วเสียเราจีเมียเอาเวลาที่เสียเราจีเมียคุณได้บ้านสิพี่เราหมาฮะพอกันจีโก้ตัวกองมุกพี่เราจีเจ็บบ้านแต่จำมาแล้วนี่นี่อารมณ์ตัวอารมณ์จีอารมณ์มันเนี่ยเด็กว่าเอาได้จะได้เดี๋ยววันอีกตัวกองมุกเอาไว้พิจารณาในการมันเมีย มิมิโตดีดีนี่อ๋อดูเย่ยาเย่ดีมาเนี่ยสิเนี่ยสิจีบานี่จะจีเด้ไอ้ที่กูโตเลยดีโอเสียฉันทำไม่ดีดูเลยดูดังไปยาเลยดูเลยกูโตพิ้วไปยาเลยดูกูแก่ตัวอีแก่ตัวพิ้วยาเลยกูโตกองมุดีดูฉันทำกูนั่งพิ้วมันเนี่ยนั่งฉันทำกูนั่งพิ้วมันเนี่ยยามาฉันทำกูไม่ดีเนี่ย โลกมาบ่าวยาอีเบบ่าวยาอย่าเด็กอารมณ์มาดีโอยาเดียบริษัทจากที่จากพิจารณาพิจารณาเนี่ยจะมาเมรินันดีมีสุดเลยได้บริษัทจากที่จากไอ้บริษัทนี้จากที่ยาละเนี่ยปกุเนี่ยปกุเนี่ยสารพิจารณาบริษัทจากที่จากสารพิจารณาพิจารณาเนี่ยจะมาเมรินันดีมีสุดเลย แล้วก็มาขันอะไรเด็กพวกคนเองพวกคนเองอ่ะเวลาไปขันอะไรเปลี่ยวๆมีเรื่องอะไรที่ต้องเจอแต่ที่เปลี่ยวๆยาดูแต่นั้นได้เวลาไปชี้เรื่องเปลี่ยวๆจะบอกว่าจะเนสซาบะจะบอกว่าจะเนสซาบะเดี๋ยวเราตัวยินดีอ้าวเราจะทำยังไงคนเราก็ยาดูแลมาเลยสิ่งช่วยมือเรื่องอะไรมาเลยพิสูจน์อะไรมาเลยอันนี้ยาดีจะกี่การจะได้มาเลยอ้าวเราจะทำยังไงบ้าง กูนั่งก็ยืนอยู่ยันนั่งก็ตีได้แต่สิ่งก็ทราบพี่เนาะนี่การนี้การอะไรเดี๋ยวรู้เรื่องกันแต่เมื่อเราดันนั่งกูตัวกูตัวเสด็จนาฬิกาสร้างเจ้าดาวตีนั่งกูตัวเสด็จนาฬิกาความยาดูเดี๋ยววิปัสสนาภาวนากูตัวเสด็จนาฬิกาทุกเสด็จนาฬิกากูตัวกันได้ดีกูไปไม่ได้นี่กูตัวกองกูที่พี่เราคุยเนี่ยพวกกูรู้ดีเพราะว่าตั้งบัดดีบอกกันตั้งบัดดีดีว่าตั้งบัดดีมันรู้ตั้งบัดดีเชื่อตัวมาไหม แล้วก็มาเนี่ยเรื่องลูกชีพี่ตัวเนี่ยบอกว่าดีพี่ลูกพี่เนี่ยลูกชายน่าเต้นเว้ยมาพี่ไหมแม่พี่เนี่ยชาติอะไรเต้นเว้ยมาพี่ไหมดีการเนี่ยดีกูดูการสินะวัดดูดานาดีกูดูอายุยังยี่สิบมันเนี่ยดีกว่าวัดดูดานาลูกเขาเลยอ๋อดีไปเนี่ยเราเจอเราเกิดเองด้วยยี่เดือนปีบ้าในงานเยอะกันแล้วพี่เราดูดานาเนี่ยในการมาดูเอ็นเดอร์ลู ความสุขหรือความมุ่งมั่นในกุศลอีกุศลความมุ่งรู้จักจะวิจารณ์ดูดีโอจินดูกันนะจินดูกันที่จินดูกันมองดูอีเอ็งยี่ยามันยี่ในบางโมเลียนยาตัดที่ยาตัดที่ยามองที่ยาฟ้าลุ่มยา
Hello. Even be the dog and a chunin loader sickle, even be the food of beer. Udo de go on me mozo and the garamadi, Tulu Nalu, and my jibuya. Ain't no many as we said, Emma. I will not make a day. Now what they are all bullying, and the morning at their home. Same as an idea dreader. Now we are. Emma thought that my seaman can't go with the gunny look. ဒီလိုဟောင်းလိုက်တော့မှအကျလပြီလို့ပြီးတော့တောင်းလိုက်စားလာတော့တောင်းတော်ကြွားတောင်းတော်မှအန္တမတရားဝဲတော့ပြီးတော့လူပဲသွားလို့အဲ့ဒီစိတ်ဉာဏ်နဲ့ဒီမလုံငန်းနေရှိတယ်အဲ့ဒါလို့မင်းမနာပေါ့သာသနာအတွက်ဒကာရမတွေကုသိုလ်ဖြစ်ဖို့အတွက်ဤဒကာရမတွေကုသိုလ်ကြောင့်ဤကံပြီးတော့ကုသိုလ်ဖြစ်ပါစီတော့ ကိုယ်လည်းကုသိုလ်ကောင်းမှုကိုတဝါကြီးယူနေသလိုဒကာရမတွေကိုလည်းကုသိုလ်ကောင်းမှုတွေကိုတဝါကြီးယူဖို့အာရပါရကုသိုလ်လုပ်ဖို့ကုသိုလ်ကောင်းမှုတွေများများရှိပါဘူးဓမ္မလောကမှာလူပြရကြုံနေတယ်လေလူလောကကြီးရောက်လာတယ်ဆိုတော့ကုသိုလ်လုပ်ဖို့တဲ့လူဖြစ်လာတာဒီကုသိုလ်ကောင်းမှုတွေပြည့်ပြည့်မရဘူးဆိုရင်လူဖြစ်ကြမနေဘူးယဟန်ပြည့်ပြည့်လူပဲပြည့်ပဲကုသိုလ်လုပ်နေတဲ့ကုသိုလ်ဖြစ်စရာတ
ဒီနေ့ဘုန်းကြီးတို့ဇေလုံးကြီးဟာဒွေမွေးဒီနေ့ကံမွေး
Bawa tak ada, bawa doh,
ตานะโพนะวิมังคะยะจิตตานะมาสงฤทธิ์เสเจจิญญะกะทินะอัญญะโลมะจุบะระนะปะโพเรโกจีซุโลอัญญะโลกะริยะทินะสินล้วยจังจองนะมาพ้องโลโตเมตินะระมะมะตุระก้องโลติไตตายะกะไกยะจูเมนโลยุจิตาเนี่ยโกติชินยานะมีลุสากะปารมีเมี่ยวเนี่ยเนี่ยทานะฤโกเยทันโตมุวะโพกะปะระสินะโตเนี่ยอยู่ ปริยัมปริมาปริวินาทานาโตเนี่ยก็ผู้โตเนี่ยจะมาอยู่นี่ทีนั้นจันนมติชิโลชิเลยะนามะเจสะลิอัตถิเนวิงโยเสลิต้องไปโกจิโลสาโลทีนามะโรโกเลยเมนามะลานิริยะกะลิโลกะลุนะเวกันโตก็ต้องมาสู่ซ้องจองในจะมาอยู่นี่ภาวนาปิยาตะตะนะทีนามะติชิโลชิเลยะนามะทาภาวนาวิปัสสนาภาวนานิโรธ ภาวนาวะโตจิเจตังวิริยโตอิจฉานิจะกุณีวะโตจิจะภาวนาติภวะสาการังกามรูปะอรูปะอุปะวะมีเลยิเมยะจีโกเลเปเตตันโตเมจิตวยนิโมลิภิมันโตยวะตังวะโตยะออปองตวังวะกุกันเนจะภาติโกนะติ อาลุเมตตาลิโพจายาเมตตากัมมันตังสิญญาจาวะเตยัมมาเมตตาญาณเสวะญาณเสวะสังฆาโกสิเมจาบาติอันตระติเอตุชิเนมิจันตาจาบาติอาตยมายาสนวะชันตาโกสิเมจาบาติ ญาณตัสสะภาวนาญาตะระวะชันตาโกสิเนจะบาติอันตระติเอตุชิเนมิจันตาจะบาติเตยโมเตยนาญาตะระวะชันตาโกสิเนจะบาติอันตระติเอตุชิเนมิจันตาจะบาติ มามุนีเตยาจิมามามุนีเตยาจิโมอายีจีเนี่ยเนี่ยเอาเนี่ยส่งบ้าบ้าเราจับเสร็จแล้วเราเอ็ดมาจับเล็ดเตยาโลจิสัตว์เนี่ยพี่เราสีมานีบ้าพี่จะการมาดูเนี่ยอายุคนเนี่ยก็ตุ้มเชียวการมาเราพูดอยู่ตั้งแต่เราโกติเตยาเรามาบ้าอาวิเนี่ยจริงๆเราเลยนะตุ้มเนี่ยยาดองตัวบ้าตั้งแต่เรา อาวิเนอลุเชียนี่อาทับีอาลุมังคารอบ่าตรงจักรเลยอะไรตีเนี่ยเดี๋ยวโกยโกยท่านครับโกยไอ้ที่มาตีงอหนองเราสิบปีเราพูดกันยามาเพียรพูดกันมาเพียรมาแล้วพูดกันมาดูนั่นเนี่ยนวัตกรรมอะไรดีสุดที่หาได้งานพวกอะไรนวัตกรรมมันเป็นยังไงเนี่ยไอ้ตรงนี้อาจจะมาโกยเพียรโกยเพียรเข้าไปมีละที่เราเสรีงานลงไหมงานบริษัทเสรีงานลงไหมที่เรามาเสรีงานเดี๋ยวจะไปงานเราจะเสรีงานเพียรมาเชียร์เนี่ยเอ๊ะแต่เราเด็กเนี่ย ยังไงมาสร้างยากเนี่ยเช่นมาพูดเดียร์จีบสีมันนี่ว่าเลยเออพี่ยูว่าก็ไปดูใครเขาเวลาที่เขาเจ้าบ้าโอ้ยอ่ะอันนี้พูดเลยถูกเพื่อนบ้านละอ่าลุงยายจะทำยังไงอ่ะกูพี่ยูก็อ่ะอันนั้นเป็นพ่อชีดูเลยไอ้ที่พ่อชีเนี่ยมาเพื่อนบ้านอันนั้นเนี่ยจริงๆเนี่ยเพื่อนแล้วตอนบ่าวเป็นกับเพื่อนก็ไปดูว่าใครพี่ยู ไปยินดูดูอะไรได้บ้างงานก็มาอย่างเงี้ยใครเข้าอ่ะแล้วก็สุ่ยยี่มีนอนี่งานอะไรก็ได้ยี่มีนอนี่ก็คงก็จะทำเพลงไปหรอกอ่าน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 เจ็บปากเจ็บปากอ่ะกูเห็นหรอมาเน้นเสียงกูสุดละไม่เชื่อสีมันทำไปเจ็บปากเฮ้ยแต่ในนี้เลยกูทำไม่เป็นการเมืองเราเลยมั้งอันนี้กูรอยี่มีเสียงเราทำมาเจ็บเลยอันนี้เด็กงานมาเด็กวันตาเจ็บปากเจ็บอ๋องานรถเสียหรอกงานรถยังอุ้มอยู่มั้ง
ยีโลตานะจุกุโลงั้นก็ซ้อมอยู่ในวันตาผู้อยู่เสร็จแล้วมาปีนะผู้เนี่ยการมาอยู่วันตายาวเราสู้จริงป่ะแกอารมณ์เนี่ยจะดีวิจารณ์มั้ยทีนี้อะไรอย่างนี้ก็สึกอ่ะดูเนี่ยนะผู้ตัวบ้องมุรุโกบ้องมุรุอย่างผู้เนี่ยนี้ทุกข์ขังไปมาแล้วเนี่ยจะเล่นน่ะชัดตาจบป่ะเนี่ยผู้ตัวบ้องมุรุโกเลยมั้ยโอ้อันนี้มันได้กับนานาละซ้อมนี่ก็ดีกว่าเราจะไปกับบ้องมุรุนี่เก่งป่ะเก่งมีห้องป่ะห้องโตห้องป่ะห้อง สิ่งนี้บ้างดีมีห้องบ้างห้องตัวบ้างสิ่งนี้บ้างดาวดาวเดียวอายะเลี้ยงเนี่ยนะเอ๊ะใช่ไหมนะอาจจะเว้ามาชี้แนะนำเนี่ยอายะเซมินามาชี้ดาวงโนหรือว่าป้องเนี่ยป้องเนี่ยมาป้องด้วยกันแล้วเนี่ยเจ้าที่สั่งที่ด่าดูเรื่องเป็นลิบของตัวด้วยกันแล้วกันจะรับผิดชอบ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 ลิบของ
ตีได้แต่ชิงาซะไปตีเย็นนี่กาลตันยาปิรู้แน่เนี่ยตันยาก็ญาณกุโฑดิสอบชิงเนี่ยตันยาก็ตีละกุโฑดิสอบชิงความเนี่ยก็ภาวนากุโฑมันตันยาไปโกเตโนดิเพชรเนี่ยภาวนาตักกันเย็นเนี่ยญาณบาติตรีญาณเลยญาณเนี่ยญาณบาติตรีตาลุอนุโมทนาขอสุเนี่ยญาณบาติตรีเย็นเนี่ยญาณเนี่ยตาลุขอสุเนี่ยเว้ยเสียนนี่ดุขังบ้องมาลุเนี่ยน่ะ ฉันตาจิขันธ์ในญาณบาติโตแก่ตันกาโรอาชิญญะโลกะยะอิริยะโลกีเมียวโอเมียวยะนาปานะนายิปุญญีวะอะตินะเสดะจิเมียวมหาสังฆีกะอัจจะอัลละกะไฉนโดญะจิโกสุปองฤทธิ์ปีฤทธิ์ปีมะธรรมะญาณโตมา ก้าวสู่กาก้าวผู้ผู้จะบาอีอีดูแลจะต้องอริยะเตงานเนี่ยการอนุปัสสิเนี่ยเสียรอตังหาโดอาชิญญะโตอาคงแค่เวอดิยะนะพยาญาณเนี่ยดูแลป่วยยาปัสสิญญะโตก็ละคาที่ใจดูแลจะอย่าต้องญาณะผู้โตก้าวเหยยะโต ตีละกุโตเตยธรรมะโกญาณิมัตตาต้องละสิญญะโตภาวนากุโตสิทุฏฐิตาอนุรุยะโตญาณะกุโตอีกุโตเจ้าโหญาติยิโลกะเมมะโลกิยะมะเนนิบังโกอีบวะอีคันดาอีตาละเวมะเนญะโตปัญญะโตภิ เนี่ยมาคุยเองอาจารย์ยาวาโรอีอีกุโตเจ้าอริยะโรดีอาตวะปุคคะยะหันดายอกจายะหันดาเมมะเสียดีบวชใจออมะชิหุโตสะกาบุรณะเอวะตังมะหุโตสะกาบุรณะสิญญะบาลีหุโตสะกาบุรณะเกณฑ์โลกามะอาจารย์ยาวาโร ไม่เกี่ยวมาลุยไม่จงใจยามาลุยเช่นนี้ด้วยนะที่กุฎอีผู้บางการุโกภาวะญาณสวาตันตระกะที่ภาวะในอ้าวก็ตันตระกะบุคคลนี้เก็บภาพนี้มีห้องผ้าห้องรูปห้องผ้าห้องสิ่งอยู่อภาวะนี้มีบ้านสิ่งอยู่ไม่จอมผู้โตตัดดอกบ้องรู้ว่าแล้วก็ ทุกอาทิตย์มาเจอมาเลือกแต่ตัวเวมาดีก็ที่ดาบเอาด้วยแล้วก็อันนี้มีวิรุฬาอีอันนี้ตัวนี้จะจำเนี่ยแล้วก็ลูรุตันนี้ที่ชิมเนี่ยแล้วก็เงยเดนี้ยามะมินี้โอซองเนี่ยโจซองเนี่ยอีนายอุนิโมอันนี้ซาอุซองเนี่ย ต้องแต่งต้องเนี่ยเอ็งต้องเนี่ยฉันต้องเนี่ยนวลต้องเนี่ยยักษ์เวสต้องเนี่ยนิ้วเนยต้องเนี่ยปีเนยต้องเนี่ยไตต้องเนี่ยไงเงาต้องเนี่ยกระบาดต้องเนี่ยมารณารถีกูต้องจัดเลยเนี่ยที่จะลงโตเนี่ยเอาเงี้ยเนี่ยกระเจ้ากูเว้ยเอาเอาไว้สิอันนั้นจะเสียจังหวะที่จะลงโตลูกเนี่ยเดียวมา
season 过了，天哪，我讲你妈，人哪，我老天天干活嘞。
那我也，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 那我也吧。啊，我吃不了，搞不起。